ఫ్రెండ్స్, టైటిల్ చూసారు కదా. జలుబు వచ్చినప్పుడు ఈ విధంగా ఆవిరి పట్టుకోండి ఎలా అనేది చూపిస్తాను. మనం ఆవిరి పట్టడం కోసం ముందు నేను వాటర్ తీసుకున్నాను కదా. తర్వాత ఇక్కడ నేను విక్స్ చూసారా, విక్స్ వేపోరబ్ తీసుకున్నాను అండ్ టర్మరిక్ పౌడర్. సో ఫ్రెండ్స్, ఇక్కడ నేను గిన్నెలోని కొంచెం పెద్ద గిన్నెలోనే వాటర్ తీసుకొని ఇందులో ఇప్పుడు నేను విక్స్ వేసుకున్నాను. చూసారా, చాలా లైట్గా వేసుకుంటే చాలు. తర్వాత నేను టర్మరిక్ పౌడర్, పసుపు కూడా వేసేసుకున్నాను. ఇలా వేసుకున్న తర్వాత మనం చాలాసేపు మరిగించాలన్నమాట. ఇది బాగా మరగాలి. ఇప్పుడు ఈ సీజన్లో మనకి కోల్డ్, కఫ్ అని చెప్పేసి అందరూ చిన్నపిల్లల నుండి పెద్దవాళ్ళు అందరూ ఫేస్ చేస్తున్నారు. ఈ విధంగా మనం ఆవిరి పెట్టుకుంటే మనకి రిలీఫ్ వస్తుంది. చూసారు కదా, ఈ విధంగా మనం చేసుకొని ఇప్పుడు మనం బాగా మరిగించుకోవాలన్నమాట. ఇది బాగా మరిగిపోవాలి. నీళ్ళు బాగా మరిగిపోయి ఇంకా మనం స్టవ్ ఆఫ్ చేసుకోవచ్చు. సో స్టవ్ మీద నుండి నేను పక్కకి తీసుకొచ్చాను. ఇప్పుడు మనం ఆవిరి పట్టుకోవాలి. ఎలా ఆవిరి పట్టుకోవాలి అనేది కూడా నేను మీకు చూపిస్తాను, చూడండి. నేను ఈ విధంగా ఒక బెడ్షీట్ తీసుకొని కంప్లీట్గా క్లోజ్ చేసుకుంటున్నాను. చూసారా, కంప్లీట్గా క్లోజ్ చేసుకోవాలన్నమాట, అసలు గ్యాప్ ఉండకూడదు. ఇప్పుడు మనం అలా క్లోజ్ చేసుకొని బ్రీత్ ఇన్ అండ్ బ్రీత్ అవుట్ చేసుకోవాలండి. మీరు ఎంతసేపు ఉండగలుగుతారో అంతసేపు ఉండొచ్చు. సో ఈ విధంగా మనం ఆవిరి పట్టుకోవాలి. చాలా రిలీఫ్ వస్తుందండి. వెంటనే మనకు ఆ రిలీఫ్ తెలుస్తుంది. చిన్నపిల్లలకైనా మనం చేయించవచ్చు. ఒక 2 minutes అలా మనం చేయించవచ్చు. సో ఈ విధంగా మనం ఆవిరి పడితే డెఫినెట్గా మనకి రిలీఫ్ వస్తుంది, వెంటనే వస్తుంది. ట్రై చేయండి. ఫ్రెండ్స్, చూసారు కదా, నాకైతే వెంటనే రిలీఫ్ వచ్చింది మాట. ఈ విధంగా చేస్తే మనకి హెల్త్కి చాలా మంచిదండి. కోల్డ్ ఉన్నప్పుడు ఈ విధంగా మనం ఆవిరి పట్టుకోవచ్చు. సో ఈరోజు వీడియో మీకు బాగా యూస్ఫుల్ అయిందని అనుకుంటున్నాను. నచ్చితే లైక్, షేర్ అండ్ కమెంట్ అండ్ ప్లీజ్ టు సబ్స్క్రైబ్ నీరూస్ ప్యారడైస్. నేను మళ్ళీ కలుస్తాను నెక్స్ట్ వీడియోలో. అంటిల్ దెన్ బాయ్.